감각적인 제조 위브먼트 윈입니다. 안녕하세요 여러분. 오늘은 목공 글자 조형물을 제작해봅시다. 목공에 쓰이는 목재는 여러 종류가 있죠? 오늘은 합판을 사용해볼 거예요. 오늘 사용할 합판 소재는 OT 두께의 MDF입니다. 누구나 따라할 수 있는 MDF 수성 도색 공정, 그리고 MDF와 투명한 PC판을 결합하는 공정을 보여드리겠습니다. 시작하기 전에 오늘 만들 조형물 어떻게 생겼는지 시향과 완성 모습 미리 봐볼까요? 사다리꼴 모양 로고 위에 글자 조형물이 이번 공정 과정의 주인공입니다. 글자는 OT 두께의 MDF 판재를 CNC 기계에 미리 커팅 완료했습니다. 글자를 도색하는 와중에 문득 일상에서 여러분도 이 MDF 소재 많이 마주하실 텐데 도색하는 방법을 공유하면 좋겠다 싶어 급히 카메라를 켰습니다. MDF는 합판 중에서도 가장 도색이 쉬운 소재입니다. 라카, 페인트, 매니큐어, 칠할 수 있는 액상 소재는 다 쉽게 입힐 수 있답니다. MDF의 앞면과 뒷면은 코팅막이 있는데요. 이 코팅막 덕분에 수성 페인트나 아크릴 등 붓 한 터치만으로도 발색이 참 잘 되는 소재입니다. 또 물감의 점도를 높이지만 않는다면 붓 보정을 하더라도 붓 자국이 잘 나지 않는 판재입니다. 단 MDF의 단점은 측면에 있습니다. MDF는 다른 판재보다도 측면의 결이 부드럽고 수분을 잘 흡수하기 때문에 측면에 물감이 골고루 묻지 않는답니다. 따라서 우레탄 도료나 라카 등이 측면에는 더 적합한데요. 일반적으로 구하기 힘들거나 셀프로 작업하기 힘들어 수성 도료로 붓도장을 진행한다면 앞뒷면 도색하면서 측면 발라주시고 잘 말린 뒤 한 번 더 꼼꼼하게 측면 한 번 더 도색해주세요. 이제 MDF 글자와 PC판을 결합해보겠습니다. PC판은 아크릴판보다도 더 단단하고 텐션 있는 소재입니다. 글자 사이에 간격을 띄우는 것을 표현해야 할 때 사용하고 있습니다. 재단해온 PC판에 보호필름 먼저 벗겨주고 본격적으로 작업을 시작해봅시다. PC판에 글자 간의 간격과 수평을 맞추기 위해서 보통 글자 모양대로 레이저 자국을 미리 내오는데요. 이번 사례는 글자 크기가 작고 얇아서 PC판에 레이저 작업을 따로 하지는 않았습니다. 요철이나 기스는 조형물의 크기와 비례해 눈에 참 잘 띄기 때문에 오늘은 마스킹 테이프로 수직 수평을 맞추고 글자를 붙여보도록 하겠습니다. CNC 기계에 같은 치수를 입력하더라도 소재에 따라 나오는 결과물은 오차가 있을 수 있습니다. 이번 프로젝트는 납기가 매우 촉박하게 진행된 건이었는데요. P 부분의 라운드에 따라 PC판 레이저를 따면 참 쉬웠겠지만 또 원래 그렇게 진행하지만 안 맞을 경우 다시 MDF 글자를 CNC 재단해야 되기 때문에 납기에 맞춘 작업 시간을 단축하기 위해 P 부분의 PC판을 각지게 제작하고 빈틈은 실리콘으로 채워줬습니다. PC판의 가장 끝자리에 맞춰 제일 먼저 마지막 글자부터 가운데 글자로 가는 순서대로 진행합니다. 전체 글자의 양 끝을 먼저 붙여나가야 전반적인 글자 간의 간격의 밸런스가 맞춰집니다. 글자는 실리콘과 글루건을 함께 사용해 부착하는데요. 글루건만 사용해도 충분히 잘 부착되지만 글자가 붙어있는 지속력을 주기 위해 실리콘도 함께 사용합니다. 글자를 다 부착하고 난 뒤 한 번 더 MDF 글자 측면에 덜 도색된 부분을 찾아서 수성 도색 보강합니다. 완성한 목공 글자 조형물을 로고 조형물 위에 올려볼까요? 이 프로젝트는 기존 사내에 가지고 계신 제작물을 좀 더 가벼운 소재로 똑같이 재현하는 것을 의뢰받았는데요. 현장 사진만 보고 글씨체와 로고의 비율을 추론해 나가는데 조금 힘들었지만 위브먼트를 믿고 맡겨주신 고객님께 보답드리기 위해서 열심히 제작했답니다. 저희의 마음, 완성품의 퀄리티에서 느껴지시나요? 오늘도 긴 영상 봐주셔서 감사합니다. 다음 영상에서 더 유익한 제작 사례 가져올게요. 안녕!